నమస్తే. నిద్రలో వచ్చే సమస్యలు మనకు తెలియవు కానీ మన చుట్టూ ఉన్న వాళ్ళకి తెలుస్తాయి. ఈ సమస్యని మనం నిర్లక్ష్యం చేస్తే ప్రాణహాని కూడా వస్తుంది. అయితే ఇంతటి ప్రాణహాని కలిగించే సమస్యను మనం నిర్లక్ష్యం చేయకుండా దానికి ఎలాంటి ట్రీట్మెంట్ తీసుకుంటే మనం హెల్తీగా ఉంటాం, మనం హెల్తీగా ఉంటే మన ఫ్యామిలీ కూడా హ్యాపీగా హెల్తీగా ఉంటుంది. మరి ఇలాంటి సమస్యకు ట్రీట్మెంట్ ఎలా తీసుకోవాలి అన్న విషయం గురించి ఈరోజు మనం దీనదయాల్స్ ఈఎన్టీ కేర్ సెంటర్ స్నోరింగ్ అండ్ స్లీప్ యాప్నియా స్పెషలిస్ట్ 18 ఏళ్ల అనుభవం కలిగిన డాక్టర్ నవీన్ కుమార్ గారితో ఉన్నాం. వారితో మాట్లాడదాం. నమస్తే సార్. నమస్తే అండి. సార్, ఇప్పుడు మామూలుగా నిద్రలో కొందరికి గురక వస్తుంది. అయితే ఆ గురక ఏంటి అంటే చాలా చిన్నగా నుంచి పెద్దగా వస్తుంది. అయితే ఆ గురక పడుతున్న వ్యక్తికి పాపం తెలియదు, కానీ ఆ పక్కన పడుకున్న వాళ్ళకి నరకంగా ఉంటుంది. ఆ సౌండ్కి ఇంకా ఇంటి పైకప్పు లేచిపోతాయేమో అన్నంత భయంకరంగా ఉంటాయి. అంత సమస్య వాళ్లకు తెలియకపోవడం ఏంటి? దీనివల్ల ఏమన్నా ప్రాబ్లం ఉంటుందా? పెద్ద ఇష్యూస్ కూడా వస్తాయా దీన్ని నెగ్లెక్ట్ చేస్తే? దీని కారణాలు ఎలా ఉంటాయి? గురక అంటే ఏంటంటే మామూలుగా మనం నైట్ పడుకున్నప్పుడు గాలి ముక్కు ద్వారా మనం తీసుకుంటాం అనమాట. సో ముక్కులో కానీ గొంతులో కానీ స్థలం కరెక్ట్గా ఉందనుకోండి, మనకు ఆ సౌండ్ అనేది రాదు. మంచిగా పీస్ఫుల్గా కామ్గా అనేది పడుకుంటారు. సో ఎప్పుడైతే మనకు ముక్కులో కానీ గొంతులో కానీ ఆ గాలి పోయే స్థలము కొద్దిగా చిన్నగా అయిందనుకోండి, అప్పుడు మనం గాలి పెద్దగా తీసుకోవాల్సి వస్తుంది. ఇప్పుడు నేను ఇలా తీసుకున్నాను అనుకోండి, మనకి సౌండ్ ఏం రాదనమాట. ఎప్పుడైతే ఆ స్థలం చిన్నగా అయిపోతుందో అనే సౌండ్ పెద్దగా తీసుకోవడం వల్ల ఆ గురకలాగా వస్తుంది. ఇప్పుడు ఇది గురక అనేది కామన్ ప్రాబ్లం. ప్రతి మనిషికి ఎప్పుడో ఒకసారి గురక అనేది వస్తుంది. ఇప్పుడు జలుబు చేసింది అనుకోండి, అప్పుడు జలుబు చేసినప్పుడు ముక్కులు బ్లాక్ అయిపోతాయి. ఆ టైంలో మనము గట్టిగా తీయాల్సి వస్తుంది. సో కొంతమంది బాగా పని చేసో లేకపోతే పని ఒత్తిడి వల్ల అలసిపోయి వస్తారు. సో వాళ్ళు గురక పెడుతున్నారంటే ఎప్పుడో ఒకసారి పెడతారు. దానివల్ల ఇబ్బంది పడాల్సింది ఏమి ఉండదు. సో ఈ గురక అనేది మనకు ఒక 6 అవర్స్ స్లీప్లో, మన నిద్ర 6 నుంచి 7 గంటలు ఉందనుకోండి, ఎప్పుడో మధ్యలో 1 గంట అరగంట గురక పెట్టడం అనేది కామన్. సో దానివల్ల మనకి ఏం పెద్ద ఇష్యూ ఉండదు. ఎప్పుడైతే మనము పడుకున్న ఒక 5 మినిట్స్కి కానీ 5 నిమిషాలు 10 నిమిషాలు వెంటనే గురక స్టార్ట్ అయిందనుకోండి, అండ్ మనకి నైట్ అంతా గురక ఉండడం, ఈ సౌండ్ పక్క రూమ్ వరకు రావడము, దానివల్ల పక్క వాళ్ళకు కూడా డిస్టర్బెన్స్ అనేది ఉండడం, వాళ్ళ నిద్ర కూడా మనకు డిస్టర్బ్ అవ్వడము, దానివల్ల ఆ సౌండ్ వల్ల కొద్దిగా హెల్త్ ఇష్యూస్ ఉంటాయి అన్నమాట. సో చూసే వాళ్ళకి ఏముంటుందంటే ఓన్లీ గురకనే అన్నట్టు ఉంటుందన్నమాట. సో అలాగా కాకుండా వాళ్ళకి గాలి కూడా సరిపోకపోవచ్చు. సో అది వాళ్ళకి తెలీదు, పక్క వాళ్ళకి అబ్జర్వ్ చేసినప్పుడు తెలుస్తూ ఉంటుంది అనమాట. సో ఈ గురక అనేది కామన్ ప్రాబ్లం. బట్ అది ఎప్పుడు మనము దాన్ని గుర్తించాలి, ఎప్పుడు సివియర్గా ఉంటుంది, ఎలాంటి ట్రీట్మెంట్ తీసుకోవాలన్నది మనం దీన్ని బట్టి ఉంటుంది అనమాట. అంటే సార్, యాక్చువల్గా ఏంటంటే గురక వచ్చింది అంటే వాళ్ళు మంచి డీప్ స్లీప్లో ఉన్నారు కాబట్టి వాళ్ళకి గురక వచ్చింది అంటారు. అంటే అంత మంచి డీప్ స్లీప్కి వెళ్ళిపోతే మీరు అన్నట్లు 5 నిమిషాల్లో పడుకున్నారు అంటే గురక వచ్చింది అంటే అది హెల్త్ ఇష్యూనే. హాఫ్ అన్ అవర్కి వచ్చింది అంటే అలిసిపోయి పడుకున్నట్లు. సో ఇది తేడా అర్థం కాక ఎంతసేపు పాప బాగా మంచి నిద్రలో ఉన్నా అనుకుంటా, కానీ అది ఒక సమస్య. సో మరి అంటే ఇప్పుడు ట్రీట్మెంట్ అంటే దీనికి ఎలా ఉంటుంది సార్? ఇప్పుడు ఏంటంటే మనకు మామూలుగా గొంతులో కండరాలు మన కొండనాలు కానీ అంటాం అనమాట. సో పడుకున్నప్పుడు ఏమైపోతుందంటే మన కండరాలని బాగా రిలాక్స్ అయిపోతాయి, మన బాడీ మజిల్స్ కానీ అన్నీ రిలాక్స్ అయిపోతాయి. నిద్ర మంచిగా ఉందనుకోండి, నెక్స్ట్ డే మనకంతా కూడా ఫ్రెష్గా అయిపోతాము. మన వర్క్ కూడా కాన్సన్ట్రేషన్ తోటి చేయాల్సి వస్తుంటుంది. సో ఈ గురక అనేది మనం పడుకోగానే మజిల్స్ ఆ కండరాలన్నీ లూజ్గా అయిపోయి గురక సౌండ్ ఎక్కువగా వస్తూ ఉంటుంది అనమాట. నేను చెప్పినట్టు ఏదో అర్ధగంట గంట వచ్చిందనుకోండి, దానికేం పెద్ద వరి కావాల్సిందేం లేదు. ఈ కంటిన్యూస్గా గురక ఇది ఉండడం అనేది మనకు ముఖ్యంగా ఒక రీజన్ ఏం చెప్తామంటే వెయిట్ ఎక్కువగా ఉండడం. బరువు ఎక్కువగా ఉన్నామనుకోండి, అది మన బాడీలో ఫ్యాట్ కంటెంట్ ఎక్కువ ఉంటుంది. అలాగే ఆ ఫ్యాట్ కంటెంట్ మన గొంతులో కూడా ఎక్కువ ఉంటుంది. సో దానివల్ల ఏమైపోతుందంటే ఈ ఫ్యాట్ ఉండడం వల్ల మన గొంతు జాగా కూడా చిన్నగా అయిపోతుంటుంది. సో బాడీలో అంత ఫ్యాట్ ఉన్నట్టే గొంతులో కూడా మనకు ఫ్యాట్ కంటెంట్ ఎక్కువైపోతుంది. సో అందుకనే వాళ్ళు ఇట్లా ఫ్లాట్గా వెళ్ళకి మామూలుగా పడుకున్నారనుకోండి, ఏమైపోతుందంటే నిద్రలో ఆ నాలుక వెనక్కి పడిపోతూ ఉంటుంది. సో దాంతో కూడా గురక ఎక్కువగా వస్తుంది. సో ఇలాంటి వాళ్లకు మామూలుగా ఏంటంటే కొద్దిగా బరువు తగ్గమని చెప్తాము. అండ్ నైట్ పడుకున్నప్పుడు ఏంటంటే పిల్లో ఫ్లాట్గా పడుకోకుండా కొద్దిగా ఎత్తుగా ఒక పిల్లో
కానీ ఎత్తు ఉన్న పిల్లో ఒకటి పెట్టుకోమని చెప్తాము. అండ్ ఒక సైడ్కి తిరిగి పడుకోమని చెప్తాం. ఇట్లా ఫ్లాట్గా పడుకుంటే ఏమైపోతుందంటే ఆ నాలుక వెనక్కి పడిపోయి గురక ఇంకా ఎక్కువ వస్తూ ఉంటుంది. ఎందుకంటే నిద్రలో మనకు తెలియదు. సో సైడ్కి తిరిగామనుకోండి ఆ నాలుక అనేది వెనక్కి పడకుండా సైడ్కి ఉంటుందన్నమాట. సో అదొకటి మనం తీసుకోవచ్చు. ఈ జాగ్రత్తలు పాటిస్తే దీని నుంచి మనం బయట మోస్ట్ ఆఫ్ ద కేసెస్ చాలా మటుకు అది మనకు తగ్గుతుంది. సార్, ఇప్పుడు స్లీప్ యాప్నియా అని విన్నాం. అసలు ఈ స్లీప్ యాప్నియా అంటే ఏంటి, ఎలా ఉంటాయి దీని లక్షణాలు, మనం ఎలా గుర్తించాలి? సో స్లీప్ యాప్నియా అంటే ఏంటంటే ఈ గురక అని అంటున్నాం కదా, వాళ్ళకి ఏంటంటే కొంతమందికి ఓన్లీ గురక ఉంటుంది, గాలి మంచిగా పోతుంటుంది, ఆక్సిజన్ లెవెల్స్ మెయింటైన్ అవుతాయి, నిద్ర ఓకే బాగానే ఉంటుంది. ఈ స్లీప్ యాప్నియా అంటే ఏంటంటే ఈ గురక పెడుతున్నప్పుడు ఆ కండరాలు లూజ్ అయిపోయి సౌండ్ అది ఏమైపోతుందంటే ఆ జాగా అంతా మూసుకుపోతుంది, కంప్లీట్గా బ్లాక్ అయిపోతుంది. అందుకే మనకు నిద్రలో కొంతమంది గురక పెడుతూ సడన్గా కొద్దిసేపు ఆపేస్తారు. ఆపి మళ్ళీ ఒక మినిట్ ఆర్ ఒక నిమిషం 2 నిమిషాల తర్వాత మళ్ళీ స్టార్ట్ అవుతుంటుంది. సో గురకలో ఓన్లీ కండరం కొద్దిగా బ్లాక్ అయింది అనుకోండి, మూసుకపోతే గురక వస్తుంది. ఆ కండరము కంప్లీట్గా బ్లాక్ అయిపోతుంది, లూజ్ అయిపోయి బాగా బ్లాక్ అవ్వడం వల్ల ఏమైపోతుందంటే వాళ్ళకి ఊపిరి ఆగిపోతుంది. ఊపిరి ఆగిపోయి వాళ్ళ ఆక్సిజన్ లెవెల్స్ తక్కువైపోతాయి. సో దాన్నే మనము స్లీప్ యాప్నియా అని అంటాం. స్లీప్ యాప్నియా అంటే గాలి ఆగిపోవడం, యాప్నియా అంటే గాలి కంప్లీట్గా ఆగిపోవడం అనమాట. సో నిద్రలో గాలి ఆగిపోతుంది కాబట్టి దాన్ని మనము స్లీప్ యాప్నియా అని అంటాం. సో ఇది గురక ఉన్న ప్రతి వాళ్లకు స్లీప్ యాప్నియా ఉంటుందని చెప్పడానికి లేదు. ఈ లక్షణాలు ఉంటాయన్నమాట స్లీప్ యాప్నియా దాంట్లో. సో అందుకని మనం స్లీప్ యాప్నియా అంటే మనకు ఎవరైనా పక్క వాళ్లకు తెలుస్తూ ఉంటుంది. వాళ్ళు సడన్గా పెద్ద గురక పెడుతూ ఆగిపోతూ ఉంటుంది, వాళ్ళు సడన్గా ఉలికి పడి లేస్తూ ఉంటారు, సో సడన్గా పెద్ద శబ్దాలు చేస్తూ ఉంటారు. సో దాన్ని మనము స్లీప్ యాప్నియా అని అంటాం. అంటే ఈ లక్షణాలు ఉన్నాయి అంటే వాళ్ళకి స్లీప్ యాప్నియా అన్నట్టు. మీరు అన్నట్లు గురక పెడితే వాళ్ళకన్నారు. అంటే ఇప్పుడు ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి గురక కూడా లేకుండా కూడా ఉంటుందా? అంటే గురక పెట్టలేదు అని వాళ్ళకి స్లీప్ యాప్నియా ఉన్నా కూడా వాళ్ళు గురక పెట్టరా? గురక ఉన్న వాళ్ళందరికీ స్లీప్ యాప్నియా ఉండకపోవచ్చు. అలాగే స్లీప్ యాప్నియా ఉన్న వాళ్ళకి చాలా మందికి మోస్ట్లీ గురక ఉంటుంది, కొంతమంది గురక కూడా లేకుండా ఉండొచ్చు. సో ఈ స్లీప్ యాప్నియా అంటే ఏమైపోతుందంటే వాళ్ళకి రాత్రిపూట నిద్ర సరిగ్గా ఉండదు. సో నిద్ర సరిగ్గా లేనప్పుడు ఏమైపోతుందంటే ఎప్పుడైతే ఆ గాలి ఆగిపోతుందో మన ఆక్సిజన్ లెవెల్స్ తక్కువైపోతాయి బ్రెయిన్కి. సో మన బ్రెయిన్ యాక్టివిటీ కూడా సరిగ్గా ఉండదు. సో అందుకని వాళ్ళు మార్నింగ్ లేవగానే డల్గా ఉంటారు, సో యాక్టివ్గా ఉండరు. సో మార్నింగ్ లేవగానే ఇంకొద్దిసేపు పడుకుంటే బాగుంటుంది అన్న ఫీలింగ్ వస్తుంది అనమాట. వాళ్ళ వర్క్లో కూడా కాన్సన్ట్రేషన్ సరిగ్గా ఉండదు, మార్నింగ్ లేవగానే తల అంతా బరువుగా ఉంటుంది, సో హెడేక్, తలనొప్పి అని చెప్తారు, బాగా ఇరిటేషన్ లాగా ఉంటారు, ప్రతి చిన్నదానికి కోపడము, ఎక్కువ ఇది కావడము, ఆ లక్షణాలు అనేది దీనిలో ఉంటాయన్నమాట. అప్పుడు మనకి గుర్తించవచ్చు, ఓకే వీళ్ళకు కొద్దిగా స్లీప్ యాప్నియా తోటి బాధపడుతున్నారు అనేది మనకు తెలుస్తుంది అనమాట. సో ఈ లక్షణాలు మనం పట్టించుకోం. సో అందుకని మనకి ఈ నిద్రలో ఇవన్నీ మనకు నిద్ర సరిగ్గా ఉంటేనే మన బాడీ హెల్త్ కానీ అన్నీ కూడా మంచిగా మనకు పనిచేస్తాయి. గురక లక్షణాలు ఎవరికి ఉన్నాయో వాళ్ళకందరికీ స్లీప్ యాప్నియా ఉన్నట్లే. గురక ఉన్న వాళ్ళందరికీ స్లీప్ యాప్నియా అయితే ఉండాల్సిన అవసరం లేదు. ఇప్పుడు నేను ఏవైతే చెప్పానో నైట్ పడుకున్నప్పుడు ఆ ఊపిరి ఆగిపోవడము, సడన్గా మెలకువ రావడము, ఊపిరి ఆగిపోయి సడన్గా లేస్తుంటారు వాళ్ళకి. అండ్ వాళ్ళు మధ్యలో కొంతమంది పళ్ళు కొరుకుతూ ఉంటారు, దాన్ని బ్రూక్సిజం అని అంటాం, గట్టిగా పళ్ళు కొరుకుతూ ఉంటారు. అది కూడా దీంట్లో వన్ ఆఫ్ ది ఇది అనమాట. ప్లస్ వాళ్ళు నైట్ ఎక్కువ యూరిన్కి వెళ్తూ ఉంటారు, ఎవ్రీ 2 అవర్స్కి 2 గంటలకు ఒకసారి లేచి యూరిన్కి వెళ్ళి వస్తూ ఉంటారు. సో ఇవన్నీ కూడా దానికి సంబంధించిన లక్షణాలే అనమాట. కొంతమంది కాళ్ళు చెయ్యి ఇట్లా గట్టిగా బాగా మూమెంట్ ఎక్కువ చేస్తూ ఉంటారు. సో ఇవన్నీ ఏంటంటే వాళ్ళకి బ్రెయిన్లో ఆక్సిజన్ లెవెల్స్ తక్కువైపోయి ఈ లక్షణాలన్నీ ఉంటాయన్నమాట. అంటే ఇప్పుడు ఈ పళ్ళు కొరకడం అనేది ఇది పంటికి సంబంధించింది కాదు, ఈ డిసీజ్ ఉంటే అలా నిద్రలో చాలా మందికి విన్నాను సార్, పండ్లు కొరుకుతూ ఉంటారు, అది వాళ్ళకు తెలియదు అనమాట, ఆ సౌండ్ కూడా పక్కన వాళ్ళకే వస్తుంది. అవును, అంటే ఇది కూడా ఈ స్లీప్ యాప్నియాలో అది కూడా ఉంటుంది. అలాగని పన్ను కొరకే వాళ్ళందరికీ స్లీప్ యాప్నియా ఉంటుందని కాదు, ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఆ పన్ను కొరకడం కూడా అలవాటు అనేది ఉంటుందన్నమాట. అంటే ఇప్పుడు బీపీ, షుగర్, థైరాయిడ్ వీళ్ళందరికీ ఒకవేళ వస్తే మీరు అన్నట్టు ఈ స్లీప్ యాప్నియా
అది ఎలా ఉంటుంది సార్? లేదా వాళ్ళకి ప్రత్యేకమైన ట్రీట్మెంట్ ఉంటుందా, మీరు చెప్పినట్లే ఉంటుందా? సో ఈ స్లీప్ యాప్నియా అన్న వాళ్ళకు చాలామంది లావుగానే ఉంటారు. సో ఒబీస్ అంటాము. చాలామంది లావుగానే ఉంటారు. వాళ్ళందరికీ కూడా బీపీ, షుగరు, థైరాయిడ్ ఇష్యూస్ ఏవో ఒకటి ఉంటూనే ఉంటాయి. ఇప్పుడు థైరాయిడ్ ప్రాబ్లం అనుకోండి, కొంతమందికి లావుగా లేకపోయినా కూడా ఈ థైరాయిడ్లో ఏమైపోతుందంటే హార్మోన్ లెవెల్స్ వాళ్ళకి తక్కువ అయిపోతాయి. సో హార్మోన్ లెవెల్ తక్కువైనప్పుడు ఏమైపోతుందంటే ఈ కండరాలు, ఈ దాంట్లో ఉన్న స్ట్రెంగ్త్ కానీ పటుత్వం దాంట్లో తగ్గుతుంది. ఉదయం పూట అనుకోండి నార్మల్గానే ఉంటాం, తిరుగుతూ ఉంటాం కాబట్టి పెద్ద ఇష్యూ ఉండదు. నైట్ పడుకున్నప్పుడు ఏమైపోతుంది, మళ్ళీ ఆ గొంతులో కండరాలన్నీ కూడా వీక్ అయిపోతాయి. ఈ థైరాయిడ్ హార్మోన్ లెవెల్ తక్కువ ఉన్న వాళ్ళు హైపోథైరాయిడిజం అంటాం. సో వాళ్ళకు కూడా మళ్ళీ గురకలాగా స్టార్ట్ అవుతుంటుంది. వెయిట్ నార్మలే ఉంటారు, చూడ్డానికి పెద్ద ఇష్యూ ఏముండదు, కానీ ఈ హార్మోన్ లెవెల్స్ తగ్గడం వల్ల వీళ్ళకి గురక ప్రాబ్లం ఎక్కువవుతుంది. ఎప్పుడైతే ఈ హార్మోన్ లెవెల్స్ దానికోసం ట్యాబ్లెట్ అది వాడుకుంటారో వాళ్ళకి గురక ప్రాబ్లం తగ్గిపోతుంటుంది. అండ్ బీపీ ఒకటి. సో ఏమైపోతుందంటే నిద్రలో వాళ్ళకి ఊపిరి ఆగిపోయినప్పుడు ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి. ఆక్సిజన్ లెవెల్స్ తగ్గంగానే వాళ్ళకి బ్లడ్ ఎక్కువ పంప్ చేయాల్సి వస్తుంటుంది. అప్పుడు బ్లడ్ ప్రెషర్ ఎక్కువైపోతుంటుంది. సో ఈ బ్లడ్ ప్రెషర్ ఎక్కువ అవ్వడానికి కారణం ఒక రీజన్ వచ్చి స్లీప్ యాప్నియా. ఎప్పుడైతే మనకి బాడీలో ఆక్సిజన్ లెవెల్స్ సరిగా అందవో పంప్ ఎక్కువ చేయాల్సి వస్తుంటుంది. సో అప్పుడు బ్లడ్ ప్రెషర్ కూడా ఎక్కువ అవుతూ ఉంటుంది. అండ్ షుగర్ కూడా అలాగే అనమాట. షుగర్ ఇది కూడా స్ట్రెస్ లెవెల్స్, నిద్ర సరిగ్గా లేకపోవడం వల్ల షుగర్ లెవెల్స్ ఎక్కువ అవుతూ ఉంటాయి. షుగర్ ఎక్కువ ఉన్నప్పుడు కూడా దానివల్ల కూడా రివర్స్ ఎఫెక్ట్ ఉంటుంది. ఈ గాలి తీసుకునే రెస్పిరేటరీ సిస్టమ్ అంటాం, అది ఎఫెక్ట్ అయ్యి వాళ్ళకు కూడా ఊపిరి ఆగిపోయే ఛాన్స్ ఉంటుంది. నిద్రలో చాలా మటుకు మనకు వింటూ ఉంటాం, నిద్రలో సడన్గా హార్ట్ అటాక్ వచ్చేసింది అని అంటుంటాం. ఇది వన్ ఆఫ్ ద రీజన్ వచ్చేసి స్లీప్ యాప్నియా అనమాట. ఈ కార్డియాక్ ఇష్యూస్, స్ట్రోక్స్ రావడము. సో మనకి ఆక్సిజన్ లేకపోతే ఏది కూడా ఆర్గాన్ మనకు సరిగ్గా పనిచేయదన్నమాట. సో అలాగే ఈ నిద్రలో మనకు హార్ట్ అటాక్స్ కానీ ఇవన్నీ రావడానికి కారణం వచ్చి మెయిన్ రీజన్ స్లీప్ యాప్నియా. ఇది ప్రాణాలు తీసే మహమ్మారినే. అంటే దీన్ని మీరు అన్నట్టు చక్కగా లక్షణాలు గుర్తించి ట్రీట్మెంట్ తీసుకుంటే మనం డేంజర్ నుంచి బయటపడవచ్చు. బట్ ఎనీహౌ ఇది చాలా సీరియస్. ఇప్పుడు కొంతమందికి వెరీ యంగ్ పీపుల్, యుక్త వయసులో ఉన్న వాళ్ళకు కూడా వెయిట్ ఎక్కువగా ఉండి మనం వింటూ ఉంటాం, తనకు నైట్ నిద్రలో సడన్గా హార్ట్ అటాక్ వచ్చేసిందండి, మంచిగా ఎక్సర్సైజ్ అవన్నీ చేస్తూ ఉంటాడు, కానీ ఏమైందో ఏంటో సడన్గా హార్ట్ అటాక్ వచ్చేసింది అని అంటాం. సో అది ఎంతో మనం ఎక్సర్సైజ్ చేస్తూ ఉన్నా కూడా, మనం వెయిట్ అవి చూసుకుంటూ ఉన్నా కూడా ఈ లక్షణాలు మనం గుర్తించాలన్నమాట. సో మనం ఎంత ఎక్సర్సైజ్ చేసినా ఇది చేసినా కూడా ఈ గురక, స్లీప్ యాప్నియా కూడా ఉండే ఛాన్స్ ఉంటుంది. అంటే సార్ ఇప్పుడు మామూలుగా కొంతమందికి నిద్రలో అంటే హార్ట్ అటాక్ వచ్చింది, ఇప్పుడు కొంతమంది ఏంటంటే నిద్రలోనే చనిపోయారు రాత్రి. మొన్న రీసెంట్గా చూస్తే చాలా యంగ్ అబ్బాయి, 24-23 ఇయర్స్ ఉంటాయి, రీసెంట్గా మంచి జాబ్ వచ్చింది, చాలా అంటే అది అట్లా ఎక్కువ ఆనందపడి ఎక్కువ ఎమోషనల్గా అయినా కూడా ఏమన్నా ఉంటాయా ఇలాంటి ఛాన్సెస్? అబ్బాయి రాత్రి పడుకున్నాడు, ఉదయం లేచేసరికి లేడు. సో ఎమోషనల్గా ఉండొచ్చు, బట్ ఏంటంటే స్లీప్ యాప్నియా కూడా అందులో వన్ ఆఫ్ ది రీజన్. సో దానివల్లే వెళ్ళారని చెప్పడానికి లేదు. సో వాళ్ళు వెయిట్ ఎక్కువగా ఉండి సో ఇది అయ్యే ఛాన్సెస్ అయితే ఉంటాయన్నమాట నైట్. సో అందుకనే మనం హెల్త్ మీద కూడా ఎక్కువ కాన్సన్ట్రేషన్ మనం చేయాల్సి వస్తుంటుంది. నెగ్లెక్ట్ చేసే విషయం కాదు. అవును, ఫస్ట్ ఆఫ్ ఆల్. ఓకే, రైట్ సార్. ఇప్పుడు మామూలుగా చూస్తే ఇది పెద్దవాళ్ళ వరకే మనం మాట్లాడుతున్నాం. అంటే ఈ గురక కానీ ఈ స్లీప్ యాప్నియా కానీ పిల్లలకు కూడా వచ్చే ఛాన్సెస్ ఉన్నాయా? సో ఇది మనకు చాలామంది పిల్లల్లో ఈ స్లీప్ యాప్నియా కానీ గురక ప్రాబ్లం ఉంటుంది. సో వాళ్ళు ఎప్పుడన్నా జలుబు చేసినప్పుడు కానీ ఇది ఉన్నప్పుడు వాళ్ళు ఏదో మెడిసిన్, ఎప్పుడన్నా పీడియాట్రిషియన్ ఏదన్నా మెడిసిన్ ఇచ్చింటే అదే వాడుతూ ఉంటారు. ఆ సిరప్ పెట్టుకొని ఉంటారు, పారాసిటమాల్ సిరప్స్ కానీ, జలుబుకి వస్తే ఈ సిరప్ కానీ ఎమర్జెన్సీగా పెట్టుకుంటారు. ఆ డ్రాప్స్ ఏమైనా ఉంటే అవి కంటిన్యూస్గా వాడుతూ ఉంటారు అనమాట. సో కొంతమంది జలుబు అంటే ఈ మన వింటర్ సీజను, చలికాలంలో కానీ వర్షాకాలంలో ఎప్పుడన్నా ఒక వారం రోజులు 10 రోజులు అలా వచ్చి వెళ్ళిపోతుంటుంది. ఆ టైంలో కూడా గురక ఉంటుంది. అలాంటి వాటిలో పెద్ద ఇష్యూ ఉండదు. కానీ కొంతమంది నిద్రపోయినప్పుడు వాళ్ళకి నోరు తెరిచి పడుకుంటారు పిల్లలు. చాలామంది మనం చూస్తూ ఉంటాం. కొంతమంది మళ్ళీ నోరు మూయడానికి ట్రై చేస్తూ ఉంటారు, మళ్ళీ తెరుస్తూ ఉంటాడు. సో అది ఏంటంటే వాళ్ళకు ముక్కులో నుంచి గాలి సరిగ్గా వెళ్ళక నోటి ద్వారా తీయాల్సి వస్తుంటుంది అనమాట. సో అప్పుడప్పుడు వాళ్లకు నిద్రలో కదులుతూ ఉంటారు, సరిగ్గా నిద్రపోరు.
పొర్లుతూ ఉంటారు. చాలామంది పిల్లలు చెప్తా ఉంటారు అటు ఇటు పొర్లుతూ ఉంటారు అనమాట. ఎందుకంటే వాళ్ళకి గాలి సరిగ్గా ఉండదు. సో వాళ్ళు అప్పుడు లేచి మదర్ మీద పడుకుంటూ ఉంటారు. ఎప్పుడైతే మనం చూస్తాం సరిగ్గా నిద్ర లేని వాళ్ళు మదర్ మీద పడుకోబెట్టుకోగానే నిద్రపోతారు. ఎందుకంటే అది ఎత్తుగా ఉంటుందన్నమాట. సో ఫ్లాట్గా ఉండదు. సో వెళ్ళి ఎత్తుగా పడుకున్నప్పుడు ఆ నాలుక కానీ ఇవన్నీ వెనక్కి గొంతులో టాన్సిల్స్ అంటాం మనం పిల్లల్లో. ముఖ్యంగా వీళ్ళు ఏంటంటే టాన్సిల్ ప్రాబ్లము. అలాగే ముక్కు వెనకల ఒక టాన్సిల్ లాగా ఉంటుంది, దాన్ని అడినాయిడ్ అంటాం. సో పిల్లల్లో ఈ రెండు ప్రాబ్లమ్స్ మెయిన్ అనమాట. సో ఈ రెండు ప్రాబ్లమ్స్ ఉన్న వాళ్ళకు గాలి తీసుకోవడానికి ఇబ్బంది అవుతూ ఉంటుంది. సో అది మనము ఇలా ఉన్నప్పుడు ఈ లక్షణాలు మనం గుర్తించి సో మనము డాక్టర్ని కన్సల్ట్ అయితే అసలు అదేనా కాదా అనేది చూస్తామన్నమాట. సో అలాగా టాన్సిల్స్ కానీ అడినాయిడ్ కానీ పెద్దగా ఉండి ప్రాబ్లం ఉందనుకోండి, మనము దాన్ని సర్జరీ ద్వారా తీసేస్తాం. అది తొలగించేస్తే వాళ్ళకి గాలి మంచిగా పోతుంది, వాళ్ళ యాక్టివిటీ కూడా చాలా బాగుంటుంది. స్కూల్లో కొంతమంది చాలా డల్గా ఉంటారు, వాళ్ళు సరిగా చదవరు, డల్. అంటే ఎందుకు మీ బాబు ఇంత ఉన్నారు, మా బాబు ఏమో డల్గా ఉంటాడు అని అంటారు. కానీ దానికి రీజన్స్ అందరికీ కూడా తెలివి కానీ అందరికీ ఒకటే ఉంటుంది. కానీ వాళ్ళ పిల్లలు ఏంటంటే చెప్పుకోలేరు, నాకు ఈ ప్రాబ్లం ఉందనేది చెప్పుకోలేరు అనమాట. ఇట్లా బాగా ఇబ్బంది పడుతున్నారు అనుకోండి, డాక్టర్ని మనం కన్సల్ట్ అయితే ఆ ప్రాబ్లమ్ని గుర్తించి ఇది చేయొచ్చు. కొంతమందికి ఏంటంటే నోటి ద్వారా తీసుకోవడం వల్ల గాలి వాళ్ళ పళ్ళు కూడా సరిగ్గా ఉండదన్నమాట. ఎత్తు పళ్ళు వస్తాయి, ఇర్రెగ్యులర్గా వస్తుంటాయి, ఒక పన్ను ముందుకి ఒక పన్ను వెనక్కి వస్తూ ఉంటుంది. సో అది కూడా దీనివల్ల కూడా వచ్చే ఛాన్స్ ఉంటుంది అనమాట. మనకు మామూలుగా నోరు క్లోజ్ అయి ఉంటే ఆ పళ్ళ అనేది ఆర్చ్ కరెక్ట్గా ఫామ్ అవుతుంది. ఎప్పుడైతే నోరు ఓపెన్ అవుతుందో ఆ పంటికి అనేది ఆ సపోర్ట్ పోతుంది, వెళ్ళిపోయి పన్ను కూడా ఇర్రెగ్యులర్గా వస్తాయన్నమాట. ఒకటి ముందుకి వెనక్కి అలా వస్తుంది. సో దానివల్ల కూడా వాళ్ళకి డెంటల్ ప్రాబ్లం. దీనివల్ల అలాగే నెగ్లెక్ట్ చేస్తే పెద్దవాళ్ళు అయినప్పుడు ఇది ఇంకా ఎక్కువ సివియర్ ప్రాబ్లం అయిపోతుంది, స్లీప్ యాప్నియా. సో కొంతమందికి చిన్నప్పటి నుంచే కూడా ఇది ఉండి పెద్దవాళ్ళకైనప్పుడు ఇంకా సివియర్గా అయ్యే ఛాన్స్ ఉంటుంది. సో ఇలాంటిది మనం చిన్నప్పుడే గుర్తించి దానికి కరెక్ట్గా ట్రీట్మెంట్ చేయగలిగితే వాళ్ళు పెద్ద అయినప్పుడు ఈ ప్రాబ్లం నుంచి మనము సేవ్ చేయొచ్చు అనమాట. అంటే ఏ ఏజ్ నుంచి స్టార్ట్ అవ్వచ్చు సార్? అవుతే చిన్నప్పుడు అంటే చిన్నప్పుడు అంటే కొంతమందికి పుట్టుకతో నుంచి కూడా ఉండొచ్చు. అది మనము పుట్టిన వెంటనే ముక్కులో నుంచి గాలి పోతుందా లేదా అనేది ఫీడింగ్ ట్యూబ్స్ అంటాం. పీడియాట్రిషియన్ 2 ముక్కుల్లో ఫస్ట్ ఆ ట్యూబ్స్ వేస్తారు, వేసి ఫ్రీగా పోతుందా లేదా అనేది గుర్తిస్తారనమాట. సో దాన్ని మనం కోయినల్ అట్రీషియా అంటాం. అంటే 2 ముక్కులో వెనక భాగం 2 మూసుకుపోతాయి. సో అప్పుడు వాళ్ళకి ముక్కులో నుంచి గాలి రాదు, నోట్తో నుంచే గాలి తీస్తారు. సో పుట్టుకతో నుంచే ఈ ప్రాబ్లం కూడా ఉండే ఛాన్స్ ఉంటుంది. అది గుర్తించి మనం అలాగేమని ఉందంటే కూడా మనం అప్పటికప్పుడు మనం దాన్ని కరెక్షన్ చేసేసామనుకోండి, బాబుకి హెల్త్ ఇష్యూస్ కానీ ఇవి లేకుండా మనం కాపాడచ్చు. ఈ టాన్సిల్ ప్రాబ్లం అడినాయిడ్ అనేది మనకు 1.5 year 2 సంవత్సరాల నుంచి కూడా మనం చూస్తూ ఉంటాం. ఇప్పుడు మామూలుగా చూస్తున్నాం రోడ్ యాక్సిడెంట్స్, హైవే కానీ ఎక్కడైనా ఒక రెప్పపాటు చాలు ఒక యాక్సిడెంట్కి అంటారు. అయితే డ్రైవింగ్ చేసేటప్పుడు మోస్ట్లీ ట్రావెలింగ్లో లాంగ్ జర్నీనే అనుకొని ఇలా కన్ను నిద్రమత్తులోకి వెళ్ళిపోయి ఐస్ క్లోజ్ చేస్తారు. సో యాక్సిడెంట్స్ జరుగుతాయి. అంటే వాళ్ళకు కూడా ఇలాంటి సమస్య ఏమన్నా ఉంటుందా? సో ఏంటంటే మనకు మెయిన్గా రాత్రిపూట నిద్ర మంచిగా ఉందనుకోండి, మార్నింగ్ అంతా కూడా మన యాక్టివిటీ అది బాగా ఉంటాం. సో ఎప్పుడైతే నిద్ర తక్కువ అయిపోయిందో మన బ్రెయిన్కి ఆక్సిజన్ లెవెల్ తక్కువైపోయి బ్రెయిన్ యాక్టివిటీ డల్ అయిపోతుంది. సో మార్నింగ్ లేవగానే వాళ్ళకి డల్గా ఉంటారు. వాళ్ళు టీవీ చూస్తూ కూర్చున్నారు అనుకోండి, ఎప్పుడన్నా నిద్రలోకి వెళ్ళిపోతారు. అంటే ఏ పని చేయకుండా ఉంటే వాళ్ళు డల్గా డ్రౌజీగా అయిపోతారనమాట. కొంతమంది పేపర్ చదువుతూ నిద్రపోతూ ఉంటారు, కొంతమంది ఫోన్ చూస్తూ నిద్రపోతూ ఉంటారు. ఎందుకంటే వాళ్ళకి ఆ బ్రెయిన్ యాక్టివిటీ ఉండదు. సో ఇలాగ ఇంట్లో ఉన్నంత వరకు పర్లేదు. మనం బయట డ్రైవింగ్ వెళ్తూ ఉన్నాం, 2 వీలర్ కానీ 4 వీలర్ కానీ, వాళ్ళు డ్రైవింగ్ చేస్తున్నప్పుడు ఏమైపోతుందంటే సడన్గా ఒక తూగు వస్తూ ఉంటుంది చాలామందికి. వాళ్ళు అంత పెద్ద పట్టించుకోరు. బట్ ఏంటంటే ఆ ఒక్క సెకండ్ చాలు మనకు ఆ టైంలో కొద్దిగా ఇదైపోయింది అనుకోండి, యాక్సిడెంట్స్ చాలా వరకు జరుగుతూ ఉంటాయి. మనం ఈ హైవే యాక్సిడెంట్స్ కానీ ఈ నైట్ టైం యాక్సిడెంట్స్ కానీ దాంట్లో ఒక ముఖ్య ఇది వచ్చి స్లీప్ యాప్నియా అనమాట. వాళ్ళకి నిద్ర సరిగ్గా లేకపోవడం వల్ల, వాళ్ళ బ్రెయిన్ యాక్టివిటీ సరిగ్గా లేకపోవడం వల్ల దానివల్ల పోతుంది. సో వాళ్ళ డ్రైవింగ్ కానీ ఇవన్నీ చాలా ఇంపార్టెంట్. సో దానివల్ల ఎంతోమంది ప్రాణాలు ఎంతోమంది ఎఫెక్ట్ అవుతూ ఉంటారు. వాళ్ళవే కాక పక్కన వాళ్ళ ప్రాణాలు కూడా ఎఫెక్ట్ అవుతూ ఉంటాయి. ఇప్పుడు బస్సు ఇది కానీ చాలామంది ట్రావెలర్స్ ఇది ఉంటారు. సో దాంతో
చాలా రిస్క్ అనేది ఉంటుంది. సో ఇవి మనకు గుర్తించి ట్రీట్మెంట్ తీసుకుంటే మటుకు ఇవన్నీ కూడా మనము అవాయిడ్ చేయొచ్చు అనమాట. సార్ ఇప్పుడు ఈ స్లీప్ యాప్నియాని ఎలా గుర్తించాలంటారు, ఎలా డయాగ్నోస్టిక్ చేయాలి? సో అందుకేనండి, ఇది చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరికీ సఫర్ అవుతూ ఉంటారు. సో చిన్నపిల్లలు ఏంటంటే పేరెంట్స్ ఇంత కంటిన్యూస్గా ఉంటుంది, బాబు సరిగ్గా పడుకోవడం లేదు, నోటి ద్వారా గాలి తీస్తున్నాడు, నిద్రలో ఉలిక్కి పడుతున్నాడు అంటే మటుకు మొదట పీడియాట్రిషియన్కి వెళ్ళి చూపిస్తారు. అంత ఉందంటే ఈఎన్టీ డాక్టర్ని వెళ్ళి కూడా కలవాల్సి వస్తుంది. అప్పుడు మనము పరీక్ష చేసి చూడాల్సి వస్తుంది, గొంతులో ఎలా ఉంది, టాన్సిల్స్ ఉన్నాయా, ఒక ఎక్స్రే ద్వారా అడినాయిడ్ ఏమన్నా ఉందనుకోండి, అది పెద్ద సైజు ఉందంటే మటుకు దాన్ని మనం ఇప్పుడు లేటెస్ట్ ఎక్విప్మెంట్ ఉన్నాయి, కోబ్లేషన్ టెక్నిక్ అని ఉంది, రేడియో ఫ్రీక్వెన్సీ అని ఉంది. సో దాని ద్వారా మనము అసలు రక్తం అనేది బ్లడ్లెస్ సర్జరీస్ అంటాం ఇవన్నీ. సో ఒక డ్రాప్ బ్లడ్ కూడా రాదనమాట. సో హాస్పిటల్ ఒక్క రోజు ఉండాల్సి వస్తుంటుంది. సో దాని ద్వారా మనము అంటే ఇప్పుడు ఒక 10 మంది పిల్లల్లో ఇట్లా ఉన్నారంటే 6-7 మంది మందులతోటి సెట్ అయిపోతుంది. ఓన్లీ 2 నుంచి 3 వరకు మనము ఈ ఆపరేషను చేసి వాళ్ళకు ఆ ప్రాబ్లం నుంచి ఇది చేయొచ్చు. అదే పెద్దవాళ్ళు అనుకోండి, మనము ఒక టెస్ట్ ఉంటుంది, అంటే స్లీప్ స్టడీ అని ఉంటుంది. అది ఏం చేస్తుందంటే నైట్ పడుకున్నప్పుడు వాళ్ళ బాడీలో ఏమేమి చేంజెస్ జరుగుతాయి అన్నది ఎవరికి తెలియదు, పడుకున్న వాళ్ళకి తెలియదు, పక్కన వాళ్ళకి కూడా తెలియదు. ఈ మిషన్ ఏం చేస్తుందంటే వాళ్ళ బాడీలో ఆక్సిజన్ లెవెల్స్ ఎంత ఉంది, మనకి నార్మల్గా 95 అబోవ్ ఉండాలి, 96. సో కొంతమందికి 90, 80, 70, 40 వరకు కూడా అది ఆక్సిజన్ లెవెల్స్ పడిపోతూ ఉంటాయి. సో అది మనము గుర్తించాలి. అలాగే వాళ్ళకి ఊపిరి ఎన్నిసార్లు ఆగిపోతుంది. సో మనము గాలి తీసుకుంటూ ఉన్నప్పుడు ఆ మిషన్ నార్మల్గానే ఉంటుంది, ఎప్పుడైతే ఊపిరి ఆపేస్తుందో ఆ మిషన్లో రికార్డ్ అయిపోతుంది, ఎంతసేపు ఆపాడు, ఎంతసేపు గాలి లేకుండా ఉంది అనేది ఆ మిషన్లో అంతా కూడా మనకు రికార్డ్ అయిపోతుంది. మన బ్రెయిన్ యాక్టివిటీ కూడా ఎలా ఉందో దాంట్లో తెలుస్తూ ఉంటుంది అనమాట. మనకు అంటే ఈసీజీ చేంజెస్ అంటాము, మన హార్ట్ యాక్టివిటీ ఎలా ఉంది, బ్రెయిన్ యాక్టివిటీ ఎలా ఉంది, అన్నీ కూడా ఆ మిషన్లో రికార్డ్ అయిపోతాయి. సో ఫస్ట్ మేము పెద్దవాళ్లకు అడ్వైస్ చేసేది స్లీప్ స్టడీ అని అంటాం. ఇది స్లీప్ స్టడీ అంటే హాస్పిటల్కి రావాల్సిన అవసరం లేదు, ఇంట్లోనే ఉండి ఈ స్లీప్ స్టడీ ఇంట్లోనే చేసుకోవచ్చు. సో ఈరోజు నైట్ అంతా చేసి నెక్స్ట్ డే మార్నింగ్ మనకు ఆ రిపోర్ట్ వచ్చేస్తుంది అనమాట. ఇప్పుడున్న లేటెస్ట్ ఈ మిషన్ వల్ల వాళ్ళకి డిస్టర్బెన్స్ కానీ ఏమి ఉండదు వాళ్ళకు. ఆ స్లీప్ స్టడీ మిషన్ పెట్టుకొని కూడా కొంతమందికి ఒక 2-3 సార్లు వాష్రూమ్కి వెళ్ళి రావాల్సి ఉంటుంది. ఆ మిషన్ తోట వాళ్ళు వెళ్ళి రావచ్చు అనమాట. చాలా పోర్టబుల్ మిషన్ ఉంటుంది, దానివల్ల వాళ్ళు అలాగే పడుకోవాలి అన్నది ఏమి ఉండదు. సో వాళ్ళ వెళ్ళేసి కూడా వాష్రూమ్కి వెళ్ళి కూడా వచ్చి పడుకోవచ్చు అనమాట. సో ఇందులో మనకు తెలుస్తుంది అనమాట ఎంత సివియర్గా ఉంది. మేము దాన్ని ఒక 3 గ్రేడ్స్ లాగా డివైడ్ చేస్తాం. ఒక 5 to 15 వాల్యూ అంటాం, అంటే ఓకే మైల్డ్గా ఉంది అంటాం. 15 to 30 వాల్యూ వస్తే మోడరేట్ అంటాం. మోర్ దెన్ 30 ఉంటే సివియర్ అని అంటాం. అంటే దాన్ని బట్టి మనము ట్రీట్మెంట్ ఎంత త్వరగా చేసుకోవాలి అన్నది ఉంటుంది. సో అది ఒక్కటేమో స్లీప్ స్టడీ, అది మెయిన్గా చేస్తాం. ఇంకొకటి ఏంటంటే మనము స్లీప్ ఎండోస్కోపీ అని కూడా ఉంది, అంటే మనము నిద్రలో ఉన్నప్పుడు లోపల ఏమేమి జరుగుతుంది అనేది చూస్తామన్నమాట. అది ఏంటంటే మనము హాస్పిటల్లో చేస్తాము, వాళ్ళకు నిద్రపోవడానికి ఒక చిన్న ఇంజెక్షన్ లాగా ఇస్తాం. అంటే వాళ్ళు నిద్రలో అంటే కంప్లీట్గా మత్తుమందు ఉండదు, నిద్రపోయి గురక స్టార్ట్ అవుతుంది. అప్పుడు వాళ్ళు మన ఇంట్లో ఎలా నిద్ర ఉంటుందో అలాగా ఉంటారు. అప్పుడు ఒక చిన్న ఎండోస్కోప్ ఉంటుంది వైర్ లాగా, దాన్ని ముక్కులో నుంచి మేము పంపించి నిద్రలో ఉన్నప్పుడు వాళ్ళ కొండనాలకు ఎలా కొట్టుకుంటుంది, వాళ్ళ కండరాలు ఎలా ఉన్నాయి, నాలుక భాగం ఎలా ఉంది, అది మొత్తం మూసుకపోతుందా, సగమే మూసుకపోతుందా అనేది మనకు తెలుస్తుంది అనమాట. టీవీలో మానిటర్లో చూస్తాం. సో అది కూడా మనం చేస్తాం, ఎక్కడ ఎగ్జాక్ట్ ప్రాబ్లం ఉందో లొకేట్ చేస్తాం. ఎంత సివియర్గా ఉందో కనుక్కోవడానికి స్లీప్ స్టడీ ఒకటి చేస్తాము, ఎక్కడ ఎగ్జాక్ట్ ప్రాబ్లం ఉందో తెలుసుకోవడానికి ఇది స్లీప్ ఎండోస్కోపీ అని అంటాం. అండ్ వీళ్ళకు థైరాయిడ్ హార్మోన్ లెవెల్స్ ఎట్లా ఉన్నాయో అదొకటి మనం చెక్ చేస్తాం అనమాట. అండ్ ముక్కుది ఏమన్నా సైనస్ ప్రాబ్లం ఉందా లేదా అనేది ఒక స్కాన్ ద్వారా చూస్తాం అనమాట. సో ఇవన్నీ కూడా సివియర్గా ఉన్న వాళ్లకు ఇవి మనం చూసి అప్పుడు మనం ఎవాల్యుయేట్ చేస్తాం. ఇప్పుడు ఇది మనం స్నోరింగ్ గురక కానీ స్లీప్ యాప్నియా కానీ ట్రీట్మెంట్ పూర్తిగా మనకు నివారణ రావాలంటే ఎలాంటి ట్రీట్మెంట్స్ ఉంటాయి? సో దీంట్లో ఏంటంటే గురక కానీ స్లీప్ యాప్నియా ఉన్న అందరికీ మనం సర్జరీ అనేది అడ్వైస్ చేయమన్నమాట. సో మైల్డ్ కేసెస్ ఉన్నాయి, వాళ్ళకి ఏం చెప్తామంటే వెయిట్ రిడక్షన్ కావాలి అని చెప్తాము.
ఎవ్రీడే రెగ్యులర్గా ఫిజికల్ యాక్టివిటీ ఉండాలని చెప్తామన్నమాట. వాళ్ళ ఫుడ్ హ్యాబిట్స్ కానీ అవి కొద్దిగా మాడిఫై చేయమని చెప్తాం. ఇంకొంతమంది ఏంటంటే ఆల్కహాల్ కన్సంప్షన్, వాళ్ళు ఏం చేస్తారంటే జస్ట్ పడుకునే ముందు ఆ డ్రింక్ తీసుకొని వెంటనే పడుకుంటారు. వాళ్లకు ఈ ఆల్కహాల్ తీసుకోగానే ఏమైపోతుంది, మత్తు మందు ఎఫెక్ట్ ఉంటుంది కాబట్టి ఆ కండరాలన్నీ ఇంకా లూజ్గా అయిపోతాయి. సో ఆల్కహాల్ తీసుకుని వెంటనే పడుకున్న వాళ్ళకి స్లీప్ యాప్నియా ఇంకా ఎక్కువ అయిపోతుంది అనమాట. సో అందుకనే వాళ్ళు ఏంటంటే ఆల్కహాల్ కన్సంప్షన్ తగ్గించమని చెప్తాము. ఒకవేళ వాళ్ళకి అది అలవాటు ఉంది అంటే మటుకు ఆ ఆల్కహాల్ కన్సంప్షన్కి పడుకోవడానికి ఒక 3 అవర్స్ గ్యాప్ అన్నా కూడా ఉండాలన్నమాట. 3 అవర్స్ గ్యాప్. సో అదొకటి మేము అడ్వైజ్ చేస్తాము. కొంతమంది స్మోకింగ్ హ్యాబిట్స్ చాలా ఉంటుంది, అది స్మోకింగ్ స్టాప్ చేయమని చెప్తాము. ఇవి కొద్దిగా వాళ్లకు ఎఫెక్ట్ ఉంటుంది. ఒక సైడ్కి పడుకున్నప్పుడు ఒక సైడ్కి తిరిగి పడుకోమని చెప్తాము. తల కొద్దిగా ఎత్తు ఉండాలి, ఫ్లాట్గా ఉండకూడదు. ఫ్లాట్గా ఉంటే ఏమైపోతుందంటే నాలుక వెనక్కి పడిపోతుంది. సో ఒక సైడ్కి తిరిగి పడుకోవడము, తల ఎత్తుగా పెట్టుకోవడము, రెగ్యులర్ ఫిజికల్ యాక్టివిటీ అండ్ వెయిట్ తగ్గమని చెప్తామన్నమాట. ఇవి వాళ్ళ లైఫ్ స్టైల్ చేంజెస్. సివియర్ కేసెస్లో ఏంటంటే మనము సిప్యాప్ అని ఉంటుంది, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. ఇప్పుడు మనకు గాలి సరిగ్గా వెళ్ళడం లేదు, కండరాలన్నీ కూడా మూసుకొని పోయినాయి. అప్పుడు ఏం చేయాలి, ఆ మిషన్ది ఒక మాస్క్ లాగా వస్తుంది. ఆ మాస్క్ మనము పడుకున్నప్పుడు వాళ్ళకి పెట్టుకోమని చెప్తాం. ఆ మిషన్ గాలి ఫోర్స్గా పంప్ చేస్తుంది. వాళ్ళు తీసుకోలేనప్పుడు మిషన్ ఫోర్స్గా పంప్ చేస్తున్నప్పుడు ఏమైపోతుందంటే ఆ కండరాలు ఏవైతే మూసుకుపోయినాయో అవన్నీ ఓపెన్ అయిపోతాయి. ఓపెన్ అయిపోయి గాలి మనకు లంగ్స్కి వెళ్ళిపోతుంది అనమాట. సో దాన్ని సిప్యాప్ మిషన్ అని అంటాం. సో అది పెట్టుకున్నారనుకోండి రోజు నైటు, సో వాళ్ళకి ఏ ప్రాబ్లం ఉండదు, మార్నింగ్ యాక్టివ్గా ఉంటారు. సో వాళ్ళకి మధ్యలో వచ్చే హార్ట్ ప్రాబ్లమ్స్ కానీ, బ్రెయిన్ న్యూరలాజికల్ ప్రాబ్లమ్స్, వాళ్ళకి పెరాలసిస్ కానీ, స్ట్రోక్ ఇలాగ కూడా చాలా మందికి వస్తూ ఉంటుంది. అందులో వన్ ఆఫ్ ద రీజన్ వచ్చి స్లీప్ యాప్నియా అనమాట. సో ఇవి మనకు చాలా మందికి తెలియదు. ఇది మనము బీపీ ఈ యాంగిల్లోనే పోతాం, కానీ అది రావడానికి కారణం ఒక్కటి స్లీప్ యాప్నియా కూడా ఉండొచ్చు. ఇప్పుడు మీరు ఇది చెప్పిన మిషన్ మనం ఎక్కడికైనా అంటే మనం ఇంట్లో పెట్టుకోవచ్చా? అదేవిధంగా ఊర్లకు ఎక్కడికైనా ట్రావెలింగ్ చేస్తాం, కొన్ని రోజులు ఉండాల్సి వస్తుంది, అప్పుడు దీని ద్వారా మనం ఎక్కడికి వెళ్ళినా దీని ద్వారా మనం ట్రీట్మెంట్ తీసుకోవచ్చా? ఎక్కడికి వెళ్ళినా కూడా ఇప్పుడు మిషన్స్ చాలా కూడా లేటెస్ట్ పోర్టబుల్ మిషన్స్ వచ్చాయన్నమాట. సో అన్నీ కూడా ఛార్జింగ్ రీఛార్జింగ్ ఆప్షన్స్ ఉంటాయి. సో మనం ఎక్కడికి పోయినా కూడా క్యారీ చేసుకొని పోవచ్చు. మనము జర్నీలో ఉన్నప్పుడు కూడా పెట్టుకోవచ్చు. దానికి మనకి ఎలక్ట్రికల్ సప్లై కూడా అవసరం లేదు. ఇంతకుముందు అలా ఉండేది, కానీ ఇప్పుడు అన్ని కూడా రీఛార్జబుల్ ఆప్షన్స్ వస్తున్నాయి. మనం హ్యాపీగా అది పెట్టుకొని పోవచ్చు. అది ఉన్నంత వరకు మనకు గురక అనేది కూడా ఆగిపోతుంది. గురక ఆగిపోతుంది, గాలి మంచిగా పోతుంది, నిద్ర బాగుంటుంది. ఇవన్నీ ఉన్నాయంటే నెక్స్ట్ డే వాళ్ళ యాక్టివిటీ కానీ కాన్సన్ట్రేషన్, దీనివల్ల ఏమైపోతుందంటే స్లీప్ యాప్నియా వల్ల కాన్సన్ట్రేషన్ కూడా దెబ్బతింటుంది వాళ్ళకు, వాళ్ళ వర్క్ యాక్టివిటీ కూడా తక్కువ అయిపోతుంటుంది. సో ఈ సిప్యాప్ మిషన్ అనేది ఒకటి చెప్తాం అనమాట. కొంతమంది ఏంటంటే ఇప్పుడు యంగ్ కపుల్స్ ఉన్నారు, సో వాళ్ళకి ఏంటంటే పక్కన ఒకరు మిషన్ పెట్టి పడుకొని ఉంటే ఎలాగా ఉంటుంది. సో కొంతమంది కంఫర్టబుల్గా ఉండరు, ఆ మిషన్ రోజు పెట్టుకోవాలి. దాంతో ఏంటంటే కొద్దిగా డ్రై అయిపోతుంది. గాలి ఎక్కువ పోవడం వల్ల ముక్కులో కానీ గొంతులో కానీ అంతా తడారిపోతుంది, డ్రైగా అయిపోతుంది, అలాగనమాట. సో ఎవరైతే సిప్యాప్ మాకు వద్దు, ఇంకేమైనా ఆప్షన్స్ ఉన్నాయా అంటే మటుకు అప్పుడు మనము సర్జరీ ఆప్షన్స్ ఉన్నాయి. సో ఆ మిషన్ ఎవరైతే వద్దనుకుంటారో వాళ్ళకు మనకు సర్జరీ ఆప్షన్స్ కూడా ఉంటాయన్నమాట. సో ఈ సర్జరీ ఆప్షన్స్ ఏంటంటే మనకు ముక్కు నుంచి స్టార్ట్ అవుతుంది. కొంతమందికి ఈ ముక్కు లోపల ముక్కు దూలం ఉంటుంది, అది కొద్దిగా వంగిపోయి ఉంటుంది. అది వాళ్ళకి చిన్నప్పటి నుంచి అలాగే ఉంటుంది, పెద్దగా కొద్దీ ఆ ప్రాబ్లం ఇంకా ఎక్కువ అవుతుంది. సో ఆ ముక్కు దూలం ఏమైనా వంగి ఉందంటే మనము దాన్ని సర్జరీ ద్వారా స్ట్రైట్గా చేస్తాము. అలాగే ముక్కులో మాంస ముక్కలు ఉంటాయి, అందరికీ ఉంటాయి, కొంతమందికి అవి పెద్దగా ఉంటాయి, దాన్ని టర్బినేట్స్ అంటాం. సో దాన్ని కూడా మనం కట్టింగ్ ఏముండదు అనమాట. అంతా ఇప్పుడు నేను చెప్పినట్టు కోబ్లేషన్ కానీ, లేజర్ కానీ, రేడియో ఫ్రీక్వెన్సీ కానీ, ఈ మిషన్ తోటి కట్టింగ్ లేకుండానే దాన్ని మనము కరిగించేస్తాం. సో చిన్నగా చేయాల్సి వస్తుంది అనమాట. అలాగే ముక్కు వెనకల పిల్లల్లో అడినాయిడ్ అన్నాం, అది కూడా ఈ కోబ్లేషన్ అనే పద్ధతితోటి దాన్ని కరిగించేస్తాం. కట్టింగ్ ఉండదు, బ్లడ్ లాస్ అన్నది ఏముండదు. సో అలాగే మనం వచ్చినప్పుడు కొండనాలుక కూడా కొంతమందికి పెద్దగా ఉంటుంది, లూజ్గా ఉంటుంది. సో దాన్ని ఏం చేస్తామంటే దాన్ని టైట్గా చేస్తాం. సో అందులో కూడా మనకి కట్టింగ్ లేకుండానే ఈ లేటెస్ట్ టెక్నాలజీ తోటి మనము అవి ఎక్కువ వైబ్రేషన్
కాకుండా స్టిఫ్గా చేస్తాం. అలాగే నాలుక పెద్దగా ఉందనుకోండి, వెనక్కి పడతా ఉంది, సో దాన్ని కూడా సైజు మనము చిన్నగా చేయొచ్చు. సో ఇప్పుడున్న లేటెస్ట్ ఎక్విప్మెంట్ తోటి ఏంటంటే మనకు బ్లడ్ లాస్ అన్నది ఉండదన్నమాట. సో సర్జరీ ఆప్షన్స్ కూడా చాలా ఉన్నాయి. అప్పుడు పెయిన్ఫుల్గా కూడా ఉండదేమో కదా? పెయిన్ఫుల్గా ఇప్పుడు వచ్చిన లేటెస్ట్ ఎక్విప్మెంట్ తోటి మనకు ఈ పెయిన్ కూడా చాలా మటుకు మనకు తక్కువైపోతుంది. హాస్పిటల్ ఒక్క రోజు ఉండాల్సి వస్తుంది అంతే. కొన్ని ఆపరేషన్స్ని మార్నింగ్ చేసి ఈవినింగ్ పంపించేస్తాము. కొంతమందికి ఒక్కరోజు హాస్పిటల్లో పెట్టాల్సి వస్తుంటుంది. అంటే ఇప్పుడు మీరు అన్నట్లు ఇప్పుడు ముక్కుది ఆపరేషన్ చేశారనుకోండి, అది ఏమన్నా ఇంకా లైఫ్ లాంగ్ ఓకే ట్రీట్మెంటా, పర్మనెంట్గా మళ్ళీ ఏమన్నా వచ్చే ఛాన్సెస్ ఉంటుందా? ఈ ముక్కు దూలం కానీ ముక్కులో చేసిన తర్వాత వాళ్ళకు గాలి ఎప్పటికీ ఫ్రీగా పోతుంది, మళ్ళీ బ్లాక్ అవ్వడం అనేది ఉండదు. ఈ స్లీప్ యాప్నియా సర్జరీస్ ఏదైతే మనము సర్జరీ చేస్తామో వాళ్ళకు వెయిట్ తగ్గమని కూడా చెప్తాం. ఇప్పుడు 130, 140 కిలోస్ ఉండి మనం ఆపరేషన్ చేస్తే ఉపయోగం ఉండదు. వాళ్ళు వెయిట్ తగ్గాలి. ఫస్ట్ ఏం చెప్తామంటే అంత వెయిట్ ఉన్న వాళ్ళకి వెయిట్ తగ్గమని చెప్తాం. దాంతో వాళ్ళ ప్రాబ్లం సాల్వ్ అయింది అనుకోండి, ఓకే. కాలేదంటే అప్పుడు ఆపరేషన్ చేస్తామన్నమాట. ఆపరేషన్ చేసిన తర్వాత 90 కిలోస్ ఉన్న అతను మళ్ళీ 120, 130కి వచ్చాడు అనుకోండి, మళ్ళీ గొరక స్టార్ట్ అవుతుంటుంది. సో ముఖ్యంగా ఏంటంటే వాళ్ళు వెయిట్ రిడక్షన్ అనేది వాళ్ళు ఖచ్చితంగా అది మెయింటైన్ చేయాలి. సో అంత వెయిట్ లేని వాళ్లకు కూడా ఈ గురక స్లీప్ యాప్నియా కూడా ఉంటుంది. అలాంటి వాళ్ళకి ఏంటంటే మేము సర్జరీ ఆప్షన్స్ ఇస్తామన్నమాట. సో సర్జరీ చేసిన తర్వాత వాళ్ళకి గాలి ఎప్పటికీ కూడా ఫ్రీగా ఉంటుంది. వాళ్ళు వెయిట్ మెయింటైన్ చేసుకోవాలి. ఇది చిన్న విషయం కాదు, పెద్దగానే సీరియస్గా తీసుకొని దీని ట్రీట్మెంట్ తీసుకుంటే మనం ప్రాణహాని లేకుండా ఉండొచ్చు లైఫ్ లాంగ్, అంతే కదా సార్? అవునండి. ఇది ఎందుకంటే ఎవాల్యుయేషన్ అంటాం ఫస్ట్. అది చిన్నగా ఉందా ప్రాబ్లము, పెద్దగా ఉందా అనేది మనం ఫస్ట్ కొన్ని పరీక్షల ద్వారా చేస్తే అప్పుడు ఇవన్నీ కూడా తెలుస్తాయి అన్నమాట. సో చిన్న ప్రాబ్లం ఏంటంటే మనకు కొద్దిగా ఈ లైఫ్ స్టైల్ చేంజెస్ కానీ దాంతో సెట్ అయిపోతుంది. కొన్ని వాళ్ళ ఫిజికల్ యాక్టివిటీ దాంతో సెట్ అయిపోతాయి చాలా మటుకు. కొద్దిగా ప్రాబ్లం సివియర్గా ఉందంటే అప్పుడు మనం ఇవన్నీ ఎవాల్యుయేషను గుర్తించి దానికి సరైన ట్రీట్మెంట్ తీసుకుంటే మటుకు వాళ్ళు నార్మల్ అయిపోతారు. రైట్, చాలా చక్కగా చెప్పారు సార్, ధన్యవాదాలు. నమస్తే.